বুঝি। খাড়া রে বা, আমারে লটকানো দেও। ও বেটা, আমি একটা জিনিস বুঝি না রে। তুই থাকস তোর বড় মামুজির লগে, হনো সামসামি করস। ই কিতা লাগি আস্তা দিন আমার বগলর তলে তলে আটস? বাদে তোর মামুই দেখলে কইবো, "কুন দুশমনি যে আমরা কররাম, একমাত্র আল্লাহ ছাড়া কইতা পারে না রে বাবা, না।" ও মামুজি, এরে, দুশমনি থাকলে তারার মাঝে আছে রে বা, আমরার মাঝে তো দুশমনি নাই। আমার খিয়াল অইলো রে বা মামুজি, তুমারে লইয়া এক কাপ চা খাইতাম। আও, তুমার লটকানো নেও আমারে। চা খাইতে নি? ও বাজারো গিয়া খাইলিমু নে, শুনো। আচ্ছা, তে আ। এই গুলাম ফুয়া খাড়া। রোজা মাইয়া দিন, আমারে লইয়া অখন কুনানো চা খানি যাইতে, তোর বাপে কুন হোটেল খুলছে? ও মামুজি, রোজা তো তুমিও রাখো না, আমিও রাখি না। আমরা আমরার খাইলিমু না, আর দেখতো কে বা? হে? কে দেখতো? ইনো হোটেল আছে নি তে? হোটেল আছে রে বা মামুজি। হোটেল না অইলে তুমারে কইলাম অনে নি চা খাইতাম। অনো দেখছি লেখা আছে হিন্দু ভাইদের জন্য খাবারের ব্যবস্থা। ও মদরি চা, কাম নু লইলিছ, ইতা হুনিলিছি নু। দুয়াই আল্লাহ রে বাবা, তুই ইখানতা কেউর লগে মাতিস না, সাবাল মানুষ এক ভুল করিলইছে, ইখানতা মন তাকিন ছাড়ি দে। আমি রে ফুত রোজা। ও বা চাচা, হাছাউ তুমি রোজা রাখছো নি বা? ইয়া আল্লাহ রে ফুত, অউ কিতা কস, আমি 22 বছরর ভিতরে একটা রোজা ছাড়ছি না। 22 বছরর ভিতরে রোজা ছাড়ছো না, তো তুমার বয়স কত বা? বয়স আর কত অইবো, 62-63 অইবো। হ্যাঁ, 62-63 যদি বয়স অয়, তে 22 বছর ধরি রোজা রাখরায়, এ বাকি 40 বছর রোজা কই গেল বা? মামুজি, গাগায় খাইলিছে। ও মামুজি, বেড়া লাগাই দিছো, আর ইনো খাড়াইও না, আইও যাইগি। ওবা, তুমরার ডিউটি শেষ নি? অয় বন্ধু, এখন তারার ডিউটি শেষ, এখন ইন্তাজার মফিজ মিয়ার ডিউটি আরম্ভ। বাগনা রমজান আলী, গাঁওর ফুয়াইন যুব সমাজ নষ্ট অইগেছে, হুনরায়নি তারার মাত, কুচানি ফাড়ানির মাত হুনরায়নি। আমি থাকি আমার দুলাভাইর লগে দরকারে, তুমি থাকো তুমার মামার লগে দরকারো। তারা কিন্তু আমরারে দলাল ভাবিলিলো, বুঝছো নি? ও ছোট মামুজি, রোজা রাখরাম না নি, বাক্কা কতদিন অইগেছে, অউ মুখো মাত আর না, আর নাইলে ইচ্ছা মতো কত সময় মাতলাম অনে ইতার লগে। ওবা, তুমি তাইন কই যাইতায় রে বা, যাওগি, খানোখা আমরার রোজাগুন নষ্ট করিও না। ওই, ওই, উচিত কথা কইলেই যুব সমাজ নষ্ট। তে যাও, কুনুবা যাও গিয়া পর্দা লাগাইলে আছে গিয়া খেসিয়াই হোক যাও, যাও, যাইগি, আল্লাহর আল্লাহ। ও মামুজি। হ্যাঁ, মামুজি মারাইও না। মামুজি মারাইও না, গুলাম বাইচ্চা। কইছি কুন্তা মাততে অইলে ডাইনে বাউয়ে খিয়াল রাখিয়া মাতো, যে মানুষ অখন যে হুনলো। ও। হুনলো যে তুমার হালাইন্তে, অখন যে আস্তা গাঁও গিয়া রটাইবো, আমরা রোজা রাখি না। ইতা কুন্তাউ কইতো নায়। এখন আমি যেখান কইতাম আছলাম, অখান হুনো। আমি মনো করো বড় মামুজির লগ ধরিয়া বিপদো পড়ি গেলাম। ছোট মামুজির লগে আছলাম, বালাউ তো আছলাম। বেটায় আত খরচর পয়সা দিতা। হ্যাঁ, আত খরচর পয়সা আমারও লাগে রে বা, বেদনা। 20টা টেকা দেও না আনি, গুল্লি খাইতাম। হ্যাঁ। কুনটা গুল্লি, কিতার গুল্লি খাইতে? কাম কর। অউ যে উন্দুরর বিষ খাইয়া খাইয়া একবারে বেদনা থাকিন মুক্তি পাইলা। দেখলেউ খালি 20 টেকা দেও, 20 টেকা দেও, 20 টেকা দেও। চাচা রে বা, তুমি মনে হয় আইজ রোজা উজা নায়। তুমার দেখি বেদনা, বেদনা, বেদনা বড় বাড়ি গেছে, হ্যাঁ? ও গুলাম বাইচ্চা, অগুরে কই দিছো নি আমি যে রোজা নাই? ইয়া আল্লাহ, ও ছোট মামুজি, এক জেরা নানি, নরম অইয়া মাতো না কেনে? তুমি মানষর লগে মাতলে যে সেট দেখাইয়া মাতো, মানষে মুখে দিছে ইয়া বুঝিলায় তুমি রোজা নাই। এ মারুফ, আমি রোজা রাখছি, মামুয়ে মনে হয় দুই একটা ছাড়লে ছাড়তা পারইন। এই, আমি রোজা না তোরে কে কইছে ছাড়ি না রে ফুত। আহ, থু, থু, থু। আমিও রোজা রে ফুত। হয়, হয়। এক কাম করো রমজান, 20টা টেকা দিলা, গুল্লি খাইলিবো নে, দিলা। হয়। এ মারুফ, আমিও রোজা, মামুজিও রোজা, কেউরে কইস না আমরা রোজা ছাড়ি করি। ধর, ধর। হয়, হয়, মামুজির মুখেদি চাইতেউ লাগের, মামুজি রোজা নায়। ও মামুজি, আমার লাখান কিতা, তুমারও কিতা বেদনা নি? হ্যাঁ, বেদনা রে বাবা, বেদনা। এই উঙ্গা বেদনার ঘরর বেদনা, হকল মাতো মাতস কিতা লাগি? মদরি ছড়া তোর গল্লার বাড়ি খাইছো না তো, এক বাড়ি মারমু, একবারে হিক দিয়া বেলার ছুটবো, বুঝছো নি? ও মামুজি, আস্তে আস্তে মাতো না কেনে বা? তুমার মাতেউ তো বুঝা যার তুমি রোজা নায়। ও মারুফ, কই যাইতে ডাকি রে বা? হেষে মামুজির গল্লা চলি গেলে নানি, তোর বেদনা সামলাইতে পারতে না। ওই, যাইগি, যাইগি। যাইগি। এমনেও বেদনা যাইতে পারো না। যাইগি। আর বেদনা লইতে পারতাম না। যা। যাইরাম গি, যাইরাম। এ রে, হ্যাঁ। এ রে কইস না, আমরা রোজা নাই, আমরা রোজা রে ভাই, রোজা। মামুজি। আবা। এই বেটা হুন, তুই এক কাম কর, তোর বড় মামুজির লগ ছাড়ি দে, ছাড়িয়া আমার বনি জামাইর লগে আইও, বুঝছস তুই? আত খরচ লইয়া দিবো নে বেটা, বুঝছস তুই? আচ্ছা রে বা মামুজি, দিবা নে, এখন যাইতে নি, পেটে ভুকে চা চা করে। ওই চল, চল। ও বেটা, আমার যেমন কি কিতা খালি খালি লাগে, রোজা পড়ি গেল না কিতা? দূর রে বা মামুজি, ও দেখো, ও দেখো, বেদিশা অই গেছো। ও, রোজা না রাখতে বেদিশা অই গেছে। এ শাবানা, শাবানা, এ শাবানা, কই বে? ও দেখো, যেমন আদিল কিলা তানোর বউ, আমরার বউ নাই। এ কই বে? এ শাবানা। ও ভাই, মারো। এই। ও ভাই, মারো। এ কিতা বে? ও ভাই। আমি মারিত কেন? তুই দেখি হাউকাইয়া মানুষ তো না করলে না, বুঝলাম না। আমি তো জানি তুমি কি জাত মাইর কররা, এর লাগি আমি কুনু চিকুক দিছি না। আর রোজা মাইয়া দিন যদি আমি চিকরাই, তে মাইনষে কইবা আমারে রোজা ধরিলছে। এ কিতা কইলে? এই বান্দি, কুনুগু বাধা দেওয়াত গেলে তো জানোস বাড়ি। বাড়ি আইতে আমি হেরান অইযিমু, বুঝছো নি? তুই দেখি পানি লইয়া গেলে না। ওটার লাগিউ তো কই, বিলাই লড়াচড়া পাইলাম না। আর রোজা রাখলে না বিলাইয়ে লড়াচড়া করতো। গেছলাম তো, আধা পথে গিয়া হুনি তুমি চেয়ারম্যানর বাড়ি গেছো গি। হনো গিয়া তো আমারে বিপদি করছে, বুঝছো নি? আর নাইলে অত সময় হুনিলা এনে, বিলাই মারিয়া নানি উসমানীত ফাটাইছে। তার সাইড বালা, আর না বাবার দুই ফুয়া থাকি, এগুরে ফিটিয়া, বুঝছো না নি, মারিয়া ফাটাইছিলাম মানে বাবার দরবারো। অইছে, দুইওবার গুন্ডামি তো খালি বাড়িত। রোজা আছে না মাইর কইরা রোজাও গেছে গি? কিতা কারে কইরায়, আমারে নি? ইতা ইবায় নায়, হবায় কও, বুঝছো নি? কটাই মিয়ারে চিনো না, কটাই মিয়া মরি যাইবা, কিন্তু রোজা ছাড়তা নায়। ছাড়তে অইলে হবায়, হবায়। ইয়ারে গো সুমি, ইবার আর মনো কয় ফুড়ির বাড়িত ইস্তারি বড় বিয়া দিতাম নায়। জেলর বাসিন্দা অই যায় বুরু মিয়া। এরে, তুমি ইতা কিতা মাতো লক্ষ্মী লাখান? জেলো গেলে তো বেইল পাইলিবে। আমি তোরে বড় জেলো ফাটাইমু, বুঝছত নি? আর গাঁও মুখা আইতে পারতে না। এরে, চিরস্থায়ী দুজখি। তুমি কিলা জানলায় ছোট ভাই দুজখি? তুমি কিতা বেহেস্তি না কিতা? এরে হুনো, আমরা জীবনে মিছা মাত মাতছি না, বুঝছো নি? অউ হিসাবে আমরা দাবি করতাম পারি, কিন্তু আশেপাশে কিছু বেইমান অকল আছইন না নি, নিজর রক্তরে ঠকিলে। বহুত সময়ে নিজর খাইছলত প্রকাশ করলো। বাবা জীবিত থাকা সত্ত্বেও সাতাইছে, বাবা মরার পরেও সাতার, আগামীতেও সাতাইবো। মরেও না উঙ্গা মাইলে লেওরা। আল্লার ওয়াস্তে মুখখান বন্ধ করো, আগরো আও। ওই যাগি, গিয়া ঘরো গিয়া তাসিলা কতটা। কত বড় হারামজাদা, নিজে রাখে না রোজা, বুঝছো নি? পরার জাগা মারিয়া, চায় ফুড়ির বাড়ি ইফতারি দিলাইছো। নাদান খানুর। অইছে, ইনো ভাই আর মাত না, এবলা ঘরো আও। ঘরো যাইবো নে, এ খাড়া, ঘরো যাওয়ার লাগি আটকিত না। আমি রোজা রাখিয়া দুইটা গাইল দিলে কিতা আমার রোজা নষ্ট অইবো নি? হ্যাঁ? আমি তোমার তামনে ঘরো আও। ঘরো আও তুমি। আবার টানিস না, খাড়া। হায় রে, হায়, টানিস না, দুইটা গাইল দেই। গেল কি? গেল কি ঘরো? ঘরো যাইতে না যদি তে খবর অনো তইয়া গেল নে। তার খবর আমি চেক আচ্ছা, তুমি করলাম। ঘরো আও, ঘরো আও। খবর, ছাড়ো আরে। টানিস না রে। আচ্ছা, তুই ঘরো আও, ঘরো আও। দেখছেন রে বলো? টান, ছাড় আমারে, তার দেখি না। সালাম আলাইকুম, চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। শফিকুল মিয়া, কিতা কররায়? ভালা আছো নি? কিলা ভালা থাকতাম কউক্কা চাই চেয়ারম্যান সাব। ই কটাই মিয়া আর বুরু মিয়ার যন্ত্রণায় গাঁও দেশ ছাড়িয়া আমরা ভাগা লাগবো। কেনে বা শফিকুল? কিতা অইছে? তারা আবার কিতা করলা? বেজাল আর কিতা? অউ আস্তা বছর তারা দুই ভাই ভালা থাকইন। আর রমজান মাস আইয়া হারলেউ তারা একটা না একটা ঝামেলা লইয়া সমস্যা করে করি আস্তাটা গাঁওর মানষরে বিপদো ফালায়। বুঝছি তো, তারা দুইও ভাই নু গাঁওর মুরব্বি, এরলাগি কুন্তা কইতাম পারি না। কিলা চেয়ারম্যান সাব মুরব্বি অইলা তাইন? হেদিন দেখছি রোজা মাইয়া দিনো, আসর বাদে বুরু মিয়া দোকানো বইয়া বাটার খাইরা। আমি জিকাইলাম, "কিতা বা চাচা, তুমি কিতা রোজা নায় নি?" কইন নি, "হেরে পুতরে, ভুলি গেছি রে।" ভুলে খাইলে তো রোজা ভাঙ্গে না বা। ও চেয়ারম্যান সাব, ই কথা তো আমিও জানি, ভুলে খাইলে যে রোজা ভাঙ্গে না। কিন্তু বেটার ভুল অই গেছে রে পুত কইয়া নু আরো তিনটা বাটার শেষ করিলিছে। ইতা মাততো না। ইতা শয়তান বা, মুখে একটা কয় আর বুকে আর একটা থাকে। লুকাই লুকাই সকলতাই করে। ইতা বুঝি মাতি না আর কি। আচ্ছা, কউক্কা চাই চেয়ারম্যান সাব, অউ বয়সে তান রোজা ছাড়াটা কিতা অয় নি? ওবা, রোজা তার উপরে ফরজ অই যায়, এবলা বয়স যতই অউক, ছাড়া যায় না। তবে বেটা যদি অসুস্থ অইতো, রাখার মতো শক্তি থাকতো না শরীলো, তে রোজা ছাড়লে অবশ্য অইলো নে। আর আবার আরেকটা কথা আছে, যখন সুস্থ অই যাইবোগি, তখন ওই রোজাটা আবার রাখতে অইবো। ঠিকউ কইছইন চেয়ারম্যান সাব, আমরা নিজর চোখে দেখছি আপনার আব্বা, অউ যে অত বয়স অইলো, অইয়া মারা গেলা, আমরা দেখছি রোজা রাখিয়া অউ বয়সো তাইন ফজরো মসজিদো জামাতো নমাজ পড়ছইন। বাজানের কথা আর কয়রায় নি রে বাবা, বাজানের অত বয়স অইছিল, আমরা কে কইছি বুলে শরীলে না মানলে রোজা ছাড়ি দেও, কিন্তু তাইন ছাড়ছইন না। ইতা বেটা পারিবারিক শিক্ষা লাগে। আমরারে ছোট থাকতে তে রোজা রাখা শিখাইছলা, রোজা রাখার ট্রেনিং দিছলা, এখন পর্যন্ত রে বাবা একটা রোজাই ছাড়ছি না। জি চেয়ারম্যান সাব, তে যাইগি, আপনে পাইলে দুইটা ভাইরে বুঝাইবা। আপনে চেয়ারম্যান সাব, আপনার কথা তারা মানবা। আচ্ছা, যাও। যাইগি, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বুঝাইবো নে।